ދިވެހިންނަށް އިސްލާމް ދީނުގެ ހިދާޔަތު ލިބުމުގެ ކުރިން ރާއްޖޭގަ އޮތީ ބުދުދީން ކަމުގަ ތާރީޚް ވަރަށް ބޮޑަށް ހެކިދޭ. އާސާރީ ތަންތަނުގެ ތެރެއިން ކާށިދޫ ކުރުހިންނަ ތަރާގަނޑު ބެހޭގޮތުން މިހާތަނަށް ދިރާސާ ކުރައްވާ ހޯއްދަވާފާ މަޢުލޫމާތުތަކުން އެނގޭ ގޮތުގަ، އެތަނަކީ މީލާދީން ތިންވަނަ ގަރުނާ ހަތަރުވަނަ ގަރުނާ މެދުގެ ދުވަސްވަރެއްގަ ބިނާކޮށްފާވާ ތަނެއް. ބުޑިސްޓު ތަނެއް. ނަމަވެސް މި ތަރާގަނޑު އިތުރަށް ދިރާސާ ކުރިވަރަކަށް މިއަށްވުރެ ކުރީގެ ތާރީޚީ ނިޝާންތައް ފެނުމަކީ އެކަށީގެންވާ ކަމެއްކަމަށް ދިވެހިރާއްޖޭގެ ގަދީމީ ތާރީޚް ކިޔާ ފޮތުގަ ބުނެފާ އެބަ. އެތަނުން ފެނިފާވާ ސަންގެއްގެ ތަންކޮޅަކީ 40 ބީސީގެ އެއްޗެއްކަމަށް އެފޮތުގަ ލިޔެފާވޭ. ރާއްޖޭގަ ބުދުދީން ފެތުރިފާ ވަނީ މީލާދީން 500 ވަނަ އަހަރުގެ ކުރީގެ ގަރުނުތަކުގަ ކަމަށް ތާރީޚު ލިޔުންތަކުންނާ އާސާރުތަކުންނާ އަދި ފެނުނު ތަކެތިން ހާމަވެފާ އެބަހުރި. ބުދުދީނުގެ ކުރިން ރާއްޖޭގަ ހިންދޫ ދީން ނުވަތަ ހިންދުއިޒަމް އޮތްކަމަށް ތާރީޚް ދިރާސާ ކުރައްވާ ބައެއް ފަރާތްތަކުން ވަނީ ވިދާޅުވެފަ. ރާއްޖޭގެ ބައެއް ސަރަހައްދުތަކުން އެކަމަށް ބާރު ލިބޭ ހެކިތައް ވެސް ފެނިފާވާ ކަމަށް އެބޭފުޅުން ވިދާޅުވޭ. އަދި ރާއްޖެ އިސްލާމް ވުމުގެ ހާދިސާއާ ގުޅުވާގެން ދެކެވޭ ރަންނަމާރީގެ ވާހަކަ ވެސް ގުޅެނީ ހިންދޫ ދީނުގެ ބައެއް އާދަކާދަތަކާ ކަމަށް އެބޭފުޅުން ލިޔުއްވާފަވޭ. ރާއްޖެ އިސްލާމް ކުރެއްވި ފަރާތަކާ ބެހޭގޮތުން ކުރެވޭ ބަހުސްގަ ފުރަތަމަ މަސްދަރެއްގެ ގޮތުން ފެންނަން އޮތްކަމަށް މުޙައްމަދު ވަޙީދު ނަދުވީ ހާމަކުރައްވާފަ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނެނީ މައިގަނޑު ހަތަރު މަސްދަރު. އެއީ، އަޙްމަދު ޝިހާބު ރަދުން ހުކުރު މިސްކިތުގަ ބެހެއްޓެވި ފިލާގެ ލިޔުމާ، އިސްކަންދަރު ރަސްގެފާނު ބެހެއްޓެވި ފިލާގެ ލިޔުމާ، އިބުނި ބަތޫތާގެ ދަތުރުނާމާޔާ، އަލްޤާޒީ ޙަސަން ތާޖުއްދީން ލިޔުއްވި ދިވެހިރާއްޖޭގެ ތާރީޚް. މިދެންނެވި މަސްދަރުތަކުގެ އަލީގަ ކުރެވިފާ ބަހުސް ތިންކަފި ވެފާވޭ. މި ލިޔުންތަކުގެ މައްޗަށް ބިނާކުރައްވާ ސުމުއްލަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު ލިޔުއްވަނީ އިސްލާމް ކުރެއްވި ބޭފުޅެއްގެ ނަންފުޅަކީ އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރްބަރީ ކަމަށް. ތާރީޚް ދިރާސާ ކުރައްވާ ތާރީޚަށް ހިދުމަތް ކުރެއްވި ތާރީޚުގެ ލިޔުންތެރިއެއް ކަމުގަވާ މުޙައްމަދު އިބްރާހިމް ލުތުފީ ގަދަ އަޑުފުޅުން ވިދާޅުވަނީ ރާއްޖެ އިސްލާމް ކުރެއްވި ބޭފުޅެއްގެ ނަންފުޅަކީ އަބުއް ރިކާބު ޔޫސުފު ތަބްރޭޒީ ކަމަށް. އަދި އަބުލް ބަރަކާތު ބަރުބަރިލް މަޣުރިބިއްޔާ ޔޫސުފް ޝަމްސުއްދީނު ތަބްރީޒީ ކަމުގައި ލިޔެފަ އެބަހުރި. އެހެނަސް، ހިޖުރައިން 1377 ވަނަ އަހަރު އެކުލަވާލެވުނު ދިވެހިރާއްޖޭގެ ތާރީޚް ލިޔާ ކޮމިޓީން ލިޔުނު ދިވެހި ތާރީޚަށް އާ އަލިކަމެއްގަ އެކޮމިޓީގެ ރައުޖު ކަމުގަ އެފޮތުގެ 125 ވަނަ ސޮފްހާގަ ވަނީ، ދިވެހިރާއްޖެ އިސްލާމްވުމާ ބެހޭގޮތުން ކިޔާއުޅޭ ވާހަކަތަކަށް ވިސްނާއިރު، ތާރީޚް ލިޔާ ކޮމިޓީ ބުރަވަނީ މިފޮތުގަ ނަކަލުކޮށްފައިވާ އިބުނި ބަތޫތާގެ ބަޔާނުގެ މައްޗަށް ކަމަށް. މި ދެންނެވި ފޮތުގަ ރަންނަމާރީގެ ވާހަކަޔާ އަދި އޭރު ހުންނެވި ރަދުންނާ ބެހޭގޮތުން ރިވާވެގެން އައިސް ހުރި ހުރިހާ ވާހަކަތަކެއްހެން ގާތްގަނޑަކަށް ލިޔެފަ އެބަހުރި. އެހެންވީމާ، އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިހާރު މި ފެންނަން ހުރި ހުރިހާ ލިޔުންތަކުގެ މައްޗަށް ބިނާކޮށް އަދިވެސް އިތުރު މައުލޫމާތު ހޯދަން ޖެހޭ ކަމަށް. އޭރުން އަޅުގަނޑުމެންނަށް އޭގެ ހަގީގަތާ ކައިރިވާ ހިސާބަށް ދިޔުމުގެ ފުރުސަތު ލިބޭނެ ކަމަށް. ރާއްޖެ އިސްލާމްވުމަށް މާތް ﷲ މެދުވެރިކުރެއްވި ބޭފުޅެއްގެ ނަންފުޅަކީ ކޮންމެ ނަންފުޅެއްކަމުގަ ވިޔަސް، އެބޭފުޅަކަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޝުކުރަކީ ވަރަށް މަތިވެރި ޝުކުރެއް. އެބޭފުޅެއްގެ ނަންފުޅާމެދު ތަފާތު ހުރި ފަދައިން، އެ ހާދިސާ ހިނގާފައިވާ ގޮތާމެދުވެސް ތަފާތުތައް އެބަހުރި. ރަންނަމާރި އަރާކަމާ، އެ ރަންނަމާރިއަށް ހަދިޔާކުރަން ބިކުރުވެރި ރީތި އަންހެން ކުއްޖަކު ޒީނަތްތެރިކޮށްގެން ބުދުކޯލަށް ގެންދަން ޖެހޭކަމާ މެދަކު އެއްވެސް ޝައްކެއް ނެތް، އެއްވެސް ތަފާތެއް ނެތް، ޚިޔާލު ތަފާތުވުމެއް ނެތް. އަދި އަނެއްދުވަހު ހެނދުނު ރައްޔިތުން ނިކުމެ ބަލާއިރު، އެކުއްޖާގެ ބިކުރު އޮންނަނީ ކެނޑިފާ ކަމަށް އަދި މަރުވެފާ އޮންނަ ކަމަށް ދެކެވިފާ ވާހަކަތަކުގަ ޚިލާފެއް ނެތް. އެކަމް ޚިޔާލު ތަފާތުވުން އުފެދޭ ވަރަށް ބޮޑު މައްސަލައެއް މީގެ ތެރޭގަ އެބަވޭ. އެއީ ބައެއް ބޭފުޅުން އެ ހާދިސާޔާ ގުޅުވާ އޭރު ހުންނެވި ރަސްގެފާނުގެ ނަންފުޅު ގެންނަކަށް. އެ ރަންނަމާރި ޔާ ގުޅުވާ ރަސްގެފާނަށް ނިސްބަތްކޮށް އެ ވާހަކަ ދެކެވެމުން ދާތީ، ތާރީޚު މިހާރު ދިރާސާ ކުރައްވަމުން ގެންދަވާ ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވަނީ، ރަންނަމާރީގެ ހާދިސާއަކީ ހަގީގަތެއް ކަމުގަ ވިޔަސް، އެކަމާ އޭރުގަ ހުންނެވި ރަދުންނާ ގުޅުވޭނެ އެއްވެސް ހެއްކެއް، އެއްވެސް ސަބަބެއް ނެތްކަމަށް. އޭގެ ހެއްކެއްގެ ގޮތުން އެބޭފުޅުން ވިދާޅުވަނީ، ރަސްގެފާނު ބޭނުންފުޅު ނަމަ، ރަށުގެ ކޮންމެ ކުއްޖަކާވެސް ކާވެނިވެސް ކުރެއްވޭނެ ކަމަށް. އަދި އެ ކާވެނި ކުރައްވަން ބޭނުންފުޅުވާ އާއިލާތަކުން ވެސް އެކަމަށް ހުރަސް ނާޅާނެ ކަމަށް. އަދި އެ އާއިލާތައް ދެކޭނީ ވެސް އެއީ އެ އާއިލާއަށް ވެސް ލިބޭ ޝަރަފެއްކަމަށް. ދެން އަދި އެހެން ނޫނަސް، ރަސްގެފާނު ބޭނުންފުޅު ކޮންމެ ހިނދެއްގަ، ބޭނުންފުޅު ކޮންމެ ވަގުތެއްގަ، ކޮންމެ ކުއްޖަކު ރަސްގެފާނު ގަނޑުވަރަށް ގެންދެވޭނެ ކަމަށް. އެކަމަށް ބާރު ލިބެނީ ތާރީޚު ބަލާއިރުގަ އޭރު އެހުންނެވި ރަދުން ޣައިރު ދީނުގަ ކަމަށް ވިޔަސް، 12 އަހަރަށްވުރެ ގިނަ ދުވަހު ވެރިކަން ކުރައްވާފި. އަދި އެ ރަސްގެފާނު އިސްލާމްވެ ވަޑައިގެން ފަހުން ވެސް 13 އަހަރަށްވުރެ ގިނަ ދުވަހު ރަސްކަން ކުރެއްވި ކަމަށް ތާރީޚު ހެކިދޭ. އެހެންވީމަ، މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ ރަސްގެފާނާ ރައްޔިތުންނާ ވަރަށް ބޮޑަށް ގުޅުން އޮތްކަން. ރަސްގެފާނު އިސްލާމްވެ ވަޑައިގަތުމުން މި ހާދިސާ ބަޔާން ކުރާއިރުވެސް މި އޮންނަނީ ރަސްގެފާނަށް ބައިއަތު ހިފެވުނު ކަމަށް. އަދި މީގެ އެންމެ ބޮޑު ހެއްކެއް ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ރަސްގެފާނުގެ ލަގަބެއްގެ ގޮތުގަ ދަރުމަވަންތަ މަހާރަދުންގެ ލަގަބު ރަސްގެފާނަށް އެރުވިފައިވާކަން. ދެން މި މާފުކުރައްވާ އިނގޭތޯ، މި މާ ދިގުކޮށް ކަންނޭނގެ މި ދަނީ. އަޅުގަނޑު އޮތީ މަރުހަބާ ދެންނެވުން ދެއްތޯ. އެހެންވީމަ ދެން ޖެހޭނެ ކުރުކޮށްލަން. މީގެ ތެރޭގަ އަޅުގަނޑުގެ ޚިޔާލާ އަދި އަޅުގަނޑު ހޯދިފަ ހުރި ހޯދުންތަކާ މިހެން ހުރި ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އެހެންނަމަވެސް ހިތަށް މިއަރަނީ މިހާ ހަވީރުގެ ވަގުތު ކައިރިވެފަ އަދި އިރުއޮއްސުނު އެހާ ކައިރިވާއިރު އަދި މަޣުރިބް ނަމާދުގެ ވަގުތު ވެސް ވަރަށް ކުރިން އަޅުގަނޑު ހަނދާން ވަގުތުގަ 7 ވެސް ނުޖަހަނީސް ވޭ. އެހެންވީމަ އަޅުގަނޑު ދެން މިއަދުގެ ޖަލްސާއަށް ވާހަކަ ނިންމާލާނަން. ދެން ފުރުސަތެއް ލިބޭ ދުވަހަކުން މީގެ ދެން ހުރި ބައިތަކާގެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދާނަން. ރާއްޖެ އިސްލާމްވުމުގެ އުފާވެރިކަން އަޅުގަނޑުމެން މި އިޙްތިފާލު ކުރާއިރު، މިފަދަ ޖަލްސާތަކުގަ އަޅުގަނޑުމެންގެ އަމާޒަކަށް ހަދަން ޖެހޭނީ އަޅުގަނޑުމެންގެ ކިބާގައިވާ އިސްލާމީ ރޫޙު ވަރުގަދަ ކުރުން. އަޅުގަނޑުމެންގެ އުޅުމާ އަޚްލާޤް އިސްލާމީ ބައްޓަމަށް ފެތޭ ގޮތަށް ބައްޓަން ކުރުން، ދީނީ ކަންކަމަށް އަޅުގަނޑުމެން ދޭ ސަމާލުކަމާ ޝައުގުވެރިކަން އިތުރު ކުރުމާއެކު، ހަރުކަށިކަމާ ހައްދުފަހަނައެޅުން ދުރުވެ، ހުޅަނގުން އިރުމައްޗަށް ދެމެމުން އަންނަ ލާދީނީ އޮއެވަރުގަ ނުޖެހި، އަޅުގަނޑުމެންގެ އީމާންކަން ވަރުގަދަކޮށް ރައްކާތެރިކުރުން. ޝައްކެއްނެތް ގޮތުގަ އިސްލާމްދީން ގޮވާލަނީ އެކުވެރިކަމުގަ އެއް ހަށިގަނޑެއް ފަދައިން ވުމަށް، ހަމަހަމަކަމުގަ ފުނާގެ ދަތްތައް ފަދައިން ހަމަހަމަ ވުމަށް، މުރާލިކަމުގަ ހަލުވި އަސްތަކެއް ގޮތަށް ވުމަށް، އެކަކު އަނެކަކާ ގުޅި އެހީތެރިވުމުގަ އެއްބަނޑު އެއްބަފާ ފަދަ ބައެއްކަމުގަ ވުމަށް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތަކުގަ އީމާންކަމުގެ ރޫޙު މަތިވެރިކުރައްވާ، އަޅުގަނޑުމެންގެ ހިތްތަކުން އީމާންކަމުގެ ނޫރު ނެތިގެން ދިޔަ ނުދެއްވާށި. އަޅަމެން އިސްލާމީ ދީންމަތީގަ ސާބިތުވެ ތިބުމުގެ އާރާ ބާރު ދެއްވާ، އަޅަމެންގެ ދަރިންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އިސްލާމް ދީނު ހިމާޔަތްކޮށް، ދީނުގެ ދިފާޢުގަ ވަކާލާތު ކުރަން ފަސް ނުޖެހޭ ބައެއްކަމުގަ ލައްވާށި. އަޅަމެންނީ އިސްލާމް ދީން މަތީގަ ދެމިތިބޭ ބައެއްގެ ގޮތުގަ ލައްވާ، އިސްލާމީ އާދަތައް އަޅަމެންގެ ތެރޭގަ ލަހައްޓަވާށި. إن الدين عند الله الإسلام. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. މި ޖަލްސާގަ ދެން އޮންނާނީ ކަންކަމުގަ އިސްނެގުމުގެ މުހިއްމުކަން މި މައުޟޫޢަށް ވާހަކަ ދެއްކެވުން. މިގޮތުން ވާހަކަ ދައްކަވާނީ މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާގެ ގްރޭޑް 12 އޭގެ ދަރިވަރު ޙައްވާ ޒަހާދާ. ޙައްވާ ޒަހާދާ. بسم الله الرحمن الرحيم. ޖަހާލަތާ އަނިޔާވެރިކަމުގެ ތެރެއިން ޢިލްމާ އޯގާތެރިކަމުގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ހިތްތައް ހުޅުއްވާ ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޘަނާ ދަންނަވަން. ފަސްޖެހުމާ ނުކެރުމުގެ ތެރޭގަ އޮތް ބަލިކަށި މުޖްތަމަޢަކުން ހިތްވަރާ ކެރުމާ އިސްނެގުމުގަ ނަމޫނާއަކަށް ވެގެންދިޔަ ވަރުގަދަ އުއްމަތެއް ބިނާކޮށްދެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ ހިތްތިރި އާލުންނާ ކެތްތެރި ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. ޙަފްލާގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްފާޟިލް ފައިޞަލް ނަސީމް، މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އައްޝައިޚް ޢިމްރާން ޢަބްދުﷲ، ދައުލަތުގެ ވަޒީރުން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަހުލުވެރިންނަށް އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތު ލިބުނު ދުވަސް ފާހަގަކުރާ މި އުފާވެރި މުނާސަބަތުގަ ޙަފްލާގަ ބައިވެރިވެވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކު ދުވަހުގެ ތަހުނިޔާއާއި ހެޔޮއެދުންތައް އަރިސްކުރަން. އާދެ، މީލާދީން 1113 ވަނަ އަހަރު މަހަލްދީބުގެ އަހުލުން ﷲގެ އެއްކައުވަންތަކަމަށް ބޯލަނބާ ކިޔަމަންގަތުން ވެގެން ދިޔައީ، ކުރިއެރުމާ، ތަހުޒީބާ، ތަމައްދުންގެ ރަސްމަގުގަ ދަތުރުކުރުމަށް ދިވެހިންނަށް ލިބުނު އެންމެ އުޖާލާ ނޫރުކަމުގަ. ވަރަށް އޯގާތެރި، ހިތްތިރި، އަދި މެހެމާންދާރީ އަދާކުރުމުގަ ލާމަސީލު ބައެއްގެ ގޮތުގަ ތާރީޚު ފޮތްތަކުގަ ދިވެހިން ސިފަކުރެވިގެން ދިޔައީ، އޭރުގެ ދިވެހިންގެ ދިރިއުޅުމުގަ އިސްލާމީ ސަމާޙަތާ އަޚްލާޤުގެ ސިފަތައް ޢަމަލީ ގޮތުން ތަންފީޒު ކުރަމުން ދިޔައިމަ. އިސްލާމް ދީނަކީ އަޅުގަނޑުމެންގެ ދުނިޔަވީ ޙަޔާތުގެ އެންމެ ކުދިކުދި ކަންތައްތަކުން ފެށިގެން ނިންމަންޖެހޭ އެންމެ ބޮޑެތި ނިންމުންތަކަށްވެސް އެންމެ ރަނގަޅު ޙައްލު ހޯދައިދޭ ދީން. ދީނީ އަޅުކަމާ ދުނިޔަވީ މުޢާމަލާތްތަކަށް ބެއްޔަސް، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކޮންމެ ހިނދުކޮޅެއްގަ ކުރަންޖެހޭ ކޮންމެ ކަމެއްވެސް އިސްލާމީ ޙުދޫދުގެ ތެރެއިން ކުރުމުގެ މަގު ވަނީ ފަހިވެފަ. އެހެން ނަމަވެސް، ހިތާމައާއެކު ދަންނަވަން ޖެހެނީ، އިސްލާމް ދީނަކީ ހަމައެކަނި އަޅުކަމެއްކަމަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުނަށް މިހާރު އެބަ ގަބޫލު ކުރެވޭ. ނުވަތަ އިސްލާމީ އުސޫލުތަކަށް ތަބާވާން ޖެހޭނީ ހަމައެކަނި އަޅުކަމުގެ ވަގުތުގަ ކަމަށް ބައެއް މީހުނަށް އެބަ ވިސްނޭ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "وما خلقت الجن والإنس إلا ليعبدون." ތިމަންރަސްކަލާނގެއަށް އަޅުކަން ކުރުމަށް މެނުވީ ތިމަންރަސްކަލާނގެ ޖިންނީންނާ އިންސީން ނަހައްދަވަމޭ. އިސްލާމް ދީނުގަ އަޅުކަމަކީ ވަރަށް ފުޅާ ދާއިރާއެއްގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ދިރިއުޅުމުގަ ދިމާވާ ކޮންމެ ކަމެއްވެސް ﷲ ކަނޑައެޅުއްވި އިމުގެ ތެރޭގަ ކުރާ ނަމަ، އެ ކަމެއް އަޅުކަމެއްގެ ގޮތުގަ ހިމެނިގެން ދޭ. ވުމާއެކު، ރަނގަޅު ކަންކަމުގަ އިސްނެގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ނަމަވެސް، ނަބަވީ ޒަމާނުން ފައްޓައިގެން މިއަދާ ހަމަޔަށް އިސްލާމީ އުއްމަތުގެ ތާރީޚު ނިއުޅެމުން އައި ގޮތަށް ބަލާއިރު، މިހާރަކަށް އައިސް ފެންނަނީ ވަރަށް އަޖައިބު ކުރުވަނިވި މަންޒަރެއް. އަޅުގަނޑުމެންނަށް ކިޔަވަ ދެނީ އިސްލާމް ދީނަކީ އެންމެ ފުރިހަމަ އަދި އެންމެ ޝާމިލް ދީން ކަމުގަ، ހުރިހާ ކަމަކަށް ޙައްލު ގެނެސްދޭ ދީން ކަމުގަ. ނަމަވެސް، މިއަދުގެ އިސްލާމީ އުއްމަތް ފެންނަނީ އެންމެ ބަލިކަށި އަދި އިންތިޒާމުތައް އެންމެ ބޮޑަށް ގެއްލިފައިވާ އުއްމަތުގެ ގޮތުގަ. މިކަން މިހެން މި ދިމާވާ ސަބަބަކީ ކޮބައިތޯ ވިސްނާ ބަލާ ޙައްލު ހޯދުމަކީ ކޮންމެ ދިވެހި ދަރިއެއްގެ ވާޖިބެއް. އަނެއްކާވެސް ދަންނަވަން ޖެހެނީ އެކަމުގެ ޙައްލަކީ ހަމަ އިސްލާމް ދީނޭ. އިސްލާމީ އުއްމަތް ފެށިގެން އައިއިރު އަލް އިސްލާމް މި ލަފްޒަކީ ޢަމަލީ ގޮތުން މުސްލިމުން ތަންފީޒު ކުރަމުން އެއާ އެއްގޮތަށް މުޅި އުއްމަތުގެ ކަންކަން ބައްޓަން ކުރަމުން އައި ފުރިހަމަ ނިޒާމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ އަރިހުން ކީރިތި ޤުރްއާނުގެ އާޔަތެއް ނުވަތަ ދެތިން އާޔަތެއް ދަސްކުރުމަށް ފަހުގަ، އެ އާޔަތްތަކާ އެއްގޮތަށް ޢަމަލު ކުރެއްވުމަށް ފަހުގަ ނޫނީ އިތުރު އާޔަތްތަކެއް ދަސްފުޅު ނުކުރައްވާ ކަމަށް. މިއަދު އަލް އިސްލާމް މި ލަފްޒަކީ އަޅުގަނޑުމެންގެ ތަޢުލީމީ މުޤައްރަރުގަ ކަނޑައަޅާފައި އޮތް މާއްދާއެއް. އެހެނަސް ދަންނަވަންތޯ، މިއަދު ދިރިއުޅުމުގެ ކަންކަން ބައްޓަން ކުރަނީ އެހެން ބަޔަކު ބުނެދޭ ގޮތްތަކަށް، ތަންފީޒު ކުރަނީ އެހެން ބަޔަކު ކަނޑައަޅާ ސިޔާސަތުތަކެއް، ދިރިއުޅުމުގަ ނަމޫނާއަކަށް ބަލަނީ ދީނެއް މިއްލަތެއް ގަބޫލު ނުކޮށް، ހަމައެއް ލަމައެއް ނެތި، ހިތުހުރި ގޮތަކަށް ކަންކަން ކުރުމުގެ މިނިވަންކަމަށް ގޮވާލާ މާއްދިއްޔަތުގެ އަހުލުވެރިން އުޅެމުންދާ ގޮތްތަކަށް. އާދެ، އިސްލާމް ދީނަކީ ދީނާ ދުނިޔަވީ އެންމެހާ ކަންތައް އޭގަ ޝާމިލްވާ ފުރިހަމަ ނިޒާމެއް. އޭރުގެ މުސްލިމުން އިސްލާމް ދީނުގަ ވާ އިޖްތިމާޢީ ޢަދާލަތަށް ޢަމަލުކުރުމުން ޞުލްޙަޔާ ހަމަޖެހުމާ އަމާންކަމުގެ މުޖްތަމަޢެއް އުފަންވި. އިސްލާމް ދީނުގެ އިޤްތިޞާދީ އުޞޫލުތަކަށް ޢަމަލު ކުރުމުން ފަޤީރުކަން ނެތިގޮސް ފުދުންތެރި އަދި ފޯރުންތެރި މުޖްތަމަޢެއް ބިނާވި. އިސްލާމް ދީނުގަ މަސައްކަތްތެރިކަމަށް ދީފާވާ ދަޢުވަތަށް އިޖާބަ ދިނުމުން ކަންނެތްކަމާ އަނެކުންނަށް ބަރޯސާވުމުގެ ސިފަތައް ފިލާގޮސް އުފެއްދުންތެރި އަދި ބިނާކުރަނިވި ވަރުގަދަ އިސްލާމީ އިޤްތިޞާދެއް އުފަންވެގެން ދިޔަ. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ އަންގަވާފާ ވަނީ، "ونزلنا عليك الكتاب تبيانا لكل شيء." އަދި ތިމަންރަސްކަލާނގެ ކަލޭގެފާނުގެ މައްޗަށް ފޮތް ބާވާލެއްވީ ކޮންމެ ކަމެއް ބަޔާންކޮށްދެއްވާ ގޮތުގައޭ. އާދެ، އޭރުގެ އިސްލާމީ އުއްމަތް ކާމިޔާބު ހަރުދަނާ އުއްމަތަކަށް ވީ، މިދެންނެވި އާޔަތުގަ އެވާ ފަދައިން އެމީހުންގެ ކޮންމެ ކަމެއްގަ ރުޖޫޢަވާ މަޞްދަރަކީ ކީރިތި ޤުރުއާނާ ނަބަވީ ސުންނަތްކަމުގަ ހެދުމުން. އޭރުގެ މުސްލިމުންނަކީ އެމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ރަޙުމް ކުރާ ނުހަނު އޯގާތެރި ބައެއް. އަދި ކާފަރުންގެ މައްޗަށް އެހާމެ ގަދަފަދަ ބައެއް. އެހެނަސް، އަދުގެ އިސްލާމީ އުއްމަތް ފެންނަނީ ބަލިކަށިވެފައިވާ ޙާލު. މި ހިތާމަވެރި ޙާލަތަށް އިސްލާމީ އުއްމަތް ބަދަލުވެގެން ދިޔައީ، އިސްލާމް ދީނަކީ ހަމައެކަނި ކިޔަވައިދޭ މާއްދާޔަކަށް ހެދުމުން، އިސްލާމް ދީނުގެ ގިއުގަނޑު ހަމައެކަނި އަޅުކަމުގެ ދާއިރާއަށް ހަނިކުރުމުން، ޢަމަލީ ޙަޔާތުގަ އިސްލާމް ދީން ތަންފީޒު ކުރުން ހުއްޓާލުމުން، ދީނީ މަޞްދަރުތަކުގެ ދެލިގަނޑާއެކު ސިކުނޑި ތަޅުލާ، ޒަމާނީ ޢިލްމުތަކާ ހޯދުންތަކުގެ ކުރިމަތީގަ އިސްލާމް ދީން ބީރައްޓެހި ކުރަން ފެށުމުން. އިސްލާމް ދީނުގެ ސަބަބުން މުޅި އިންސާނިއްޔަތަށް އިންޤިލާބީ ބަދަލުތަކެއް ގެނުވި ޒަމާނެއް ދުނިޔެ ދެކެފި. އެއީ، މުސްލިމުންގެ ޢަމަލީ ޙަޔާތުގަ އިސްލާމް ދީން ތަންފީޒު ކުރި ޒަމާން. އޭގެ ސަބަބުން ބައިބައިވެފައި ތިބި ވަކިވަކި ފަރުދުންތަކެއް ބަދަހި އުއްމަތެއްގެ ގޮތުގަ އުފަންވި. ޖެހިލުންކުޑަ މުޖާހިދުންނާ ވަރުގަދަ ލީޑަރުން އުފެދުނު. އިސްލާމީ ޙަޟާރަތު ބިނާ ކުރީ، އިސްލާމީ އުއްމަތް ކުރިއެރުމަށްޓަކާ އިސް ނެންގެވި އިސްލާމީ ލީޑަރުންނާ މި އުއްމަތުގެ ޢިލްމުވެރިންގެ ބުރަ މަސައްކަތުން. އަދުގެ އިސްލާމީ އުއްމަތް ބޭނުންވަނީ، 21 ވަނަ ސައްތައިގެ އިސްލާމީ ޙަޟާރަތު ބިނާ ކުރުމުގަ އިސްނަގާނެ ހަރުދަނާ މުސްލިމް ލީޑަރުންތަކަކަށް. ކީރިތި މާތް ނަބިއްޔާގެ ރިސާލަތުގެ އަލީގަ ހަތަރު ޚަލީފާއިން ޤާއިމް ކުރެއްވި ފަދަ އިންސާފާ، ހަމަޖެހުމާ، ޞުލްޙަޔަށް ލޯބިކުރާ މުޖްތަމަޢެއް ބިނާކޮށްދޭނެ ޤާއިދުންތަކަކަށް. ބޭނުންވަނީ ސަލާމްލެއްވި ޢަލީގެފާނާ، ޚާލިދު އިބްނުލް ވަލީދާ، ޞަލާޙުއްދީނުލް އައްޔޫބީ ފަދައިން އިސްލާމީ އުއްމަތް ދިފާޢުކޮށްދޭނެ ކުޅަދާނަ ކޮމާންޑަރުންތަކަކަށް. މި ދިވެހި މުޖްތަމަޢުވެސް އެދި ގޮވަމުން ދަނީ، ޢުމަރު އިބްނުލް ޚައްޠާބާ، ޢުމަރު އިބްނު ޢަބްދުލް ޢަޒީޒްގެ ޢަދުލުވެރިކަން ޤާއިމްކޮށްދިނުން ޢަޒުމެއްކަމުގަ ހަދާނެ ޒުވާން ލީޑަރުންތަކެއް ބިނާކޮށްދިނުމަށް. އާދެ، އިސްލާމް ދީނަކީ ފަތަޙައިގެ ދީން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެންމެ މަތިވެރި އަދި މިއަދުވެސް މުޅި ދުނިޔެ ނަމޫނާއެއްގެ ގޮތުގަ ބަލާ ފަތަޙަޔަކީ، މީސްތަކުންގެ ހިތްތައް ފަތަޙަ ކުރެއްވުމުގަ އެކަލޭގެފާނު ހޯއްދެވި ކާމިޔާބީ. މިޔަ ތޫނު ޚަންޖަރުތަކާ ކަނޑިތަކުން އެކަލޭގެފާނުގެ ފުރާނަފުޅު ދުއްވާލުމަށް ތެދުވި ބަޔަކު، އެ މީހުންގެ ހަށިގަނޑާ ފުރާނައިން އެކަލޭގެފާނު ދިފާޢު ކުރެއްވުމުގަ ދެމިތިއްބެވީ، އެކަލޭގެފާނުގެ ހިތްޕުޅު ތިރިކަމާ، ޢަފޫ ކުރެއްވުމާ، މުޢާމަލާތް ކުރެއްވުމުގަ ގެންގުޅުއްވި ގޮތްތަކުގެ ސަބަބުން. މީ ޒަމާނީ ތަޢުލީމާ އީޖާދީ އުފެއްދުންތެރިކަމާ ރަށްވެހިކަމުގެ ޒަމާން. މިއަދުގެ މުސްލިމުން ވެސް މަސައްކަތް ކުރަންވީ ޒަމާނީ ތަޢުލީމީ ވައްޓަފާޅިއަށް ހޭނި ފަރިތަވުމަށް. އެއީ އިސްލާމް ދީން ބާރުއަޅާ ކަމެއް. އިސްލާމް ދީން ގޮވާލަނީ ބިނާކުރަނިވި އުފެއްދުންތެރި ޒުވާން ރައްޔިތެއް ބިނާކުރުމަށް. ނަބަވީ ރިސާލަތު އަޅުގަނޑުމެންނަށް ދަޢުވަތު ދެނީ ޤައުމުގެ ކުރިމަގަށްޓަކާ މަސައްކަތްތެރި ހީވާގި ޒުވާނުން އުފެއްދުމަށް. އަމިއްލަ އުފެއްދުންތެރިކަމާ އަމިއްލަ މަސައްކަތުން ބަނޑުފުރާނަ މުއްތިކުރުމަކީ ދީނީ މިންގަނޑުން ބަލާއިރު ވަރަށް މަތިވެރި އަޅުކަމެއް. އަޅުގަނޑުމެންގެ ގޭތެރެއަކީ މިދެންނެވި ވިސްނުން ދަރިންގެ ސިކުނޑީގަ މުޑުވައްކޮށްދޭ މާހައުލަކަށް ހެދިއްޖެ ނަމަ، ޤައުމީ ކަންކަމުގަ އިސްނަގާނެ ހީވާގި ޒުވާނުން އުފެއްދުމަކީ އުނދަގޫ ކަމަކަށް ނުވާނެ. އެގޮތުން، ކަން ކުރަންވީ ރަނގަޅުގޮތް ވިސްނާދީ، ޢަމަލީ ގޮތުން އެކަން ދައްކާދިނުމަކީ ރަނގަޅު ގޮތުގަ ކަންކަން ކުރުމަށް ދަރިންގެ ލޯތައް ހުޅުވައިދޭނެ ކަމެއް. ގޭތެރޭގެ މަސައްކަތުގަ ދަރިން ބައިވެރިކުރުމަކީ ކަންކަމާ ކުރިމަތިލުމަށާ ކަންކަމުގަ އިސްނެގުމަށް ދަރިންގެ ސިކުނޑިތައް ހޭނޭނެ ކަމެއް. އާދެ، އަލް އިސްލާމަކީ ހަމައެކަނި ކިޔަވައިދޭ މާއްދާއެއްގެ ނަމަކަށް ހެދުމުގެ ބަދަލުގަ ތުއްތު ދަރިފުޅުގެ އެންމެ ޅަފަތުން ފެށިގެން އެކުއްޖާގެ ނަފްސުގަ ތަންފީޒު ކުރެވޭ ފުރިހަމަ ނިޒާމަކަށް ހެދުން މުހިއްމު. ވަށާޖެހޭ އިސްލާމީ ނިޒާމެއްގެ މަޤްޞަދަކީ، އިސްލާމީ ގިއުގަނޑުގެ ތެރޭގަ ޢިލްމު އުނގަންނައިދިނުމާއެކު، އުނގެނޭ ޢިލްމާ އެއްގޮތަށް ދުނިޔެއާއި އާޚިރަތް ބާއްޖަވެރިކުރުން. އޭރުން އެ ބިނާކުރެވެނީ އިސްލާމީ އުއްމަތަށް މިއަދު ކުރިމަތިވެފައިވާ ފަސްޖެހުމާ، ކަންނެތްވުމާ، ޣާފިލްވުމާ، ކުރި ނޭރުމުގެ މައްސަލަތައް ހައްލު ކުރާނެ އިސްނެގުމުގެ ހުނަރު ލިބިފައިވާ ޒުވާނުން. މުޖްތަމަޢުގަ ހުރި މިފަދަ މައްސަލަތައް ހައްލު ކުރާނެ ގޮތްތަކާމެދު ވިސްނާ ފިކުރު ހިންގުމަކީ މިފަދަ މުނާސަބާތައް ފާހަގަކުރުމުގެ އެންމެ މުހިއްމު ބޭނުން. އަޅުގަނޑުމެން މި ބޭނުންވާ އަމާންކަމާ، ހަމަޖެހުމާ، ޞުލްޙަވެރިކަން ޤާއިމް ކުރެވޭނީ، އެކަންކަން ޙާޞިލް ކުރެވޭނެ މަގުން އަޅުގަނޑުމެން ހިނގަން ފަށައިގެން. އެ މަގު ފެންނަން އޮތީ އިސްލާމް ދީނުގެ ތެރެއިން. މާތް ﷲ ވަޙީ ކުރައްވަނީ، މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، إن هذا القرآن يهدي للتي هي أقوم. ހަމަ ކަށަވަރުން މި ޤުރުއާން އެންމެ ސީދާ މަގަށް މަގު ދައްކައޭ. އާދެ، މަދީނާގަ އުފެދުނު އިސްލާމީ ދައުލަތް އަމާންކަމާ، ހަމަޖެހުމާ، ޞުލްޙަވެރިކަމުގެ މުޖްތަމަޢަކަށް ވީ ކީރިތި ޤުރުއާން ގެނެސްދެއްވި ތެދުމަގުގަ ސާބިތުވެ ތިބުމުން. ކީރިތި ޤުރުއާން އަޅުގަނޑުމެންނަށް ގެނެސްދެއްވި އެންމެ ސީދާ ތެދުމަގު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ މިހާރުވެސް އެބައޮތް. އެ މަގުން ކަސިޔާރުވީ ހަމަ އަޅުގަނޑުމެން މުސްލިމުން. ކާމިޔާބު އުއްމަތެއްގެ ގޮތުގަ އަލުން ދުނިޔެއަށް ނުކުންނަން ބޭނުން ނަމަ، އަޅުގަނޑުމެންގެ ޙަޔާތަށް އަލިކުރަން ގެންގުޅެންވީ ދަންމަރަކީ ކީރިތި ޤުރުއާން. އިސްލާމީ އުއްމަތުގެ ޤަދަރާ ހައިބަތާ ޝަރަފްވެރިކަމާއެކު، ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގަ ކުރިއަރާ ދާން އެދޭނަމަ، އަޅުގަނޑުމެންގެ އާރުކާޓީއަކަށް ހަދަންވީ މާތް ނަބިއްޔާގެ ސުންނަތް. އާދެ، ދުނިޔޭގެ ހިތްތައް ފަތަޙަ ކުރަން އެދޭނަމަ، އަޅުގަނޑުމެންގެ ދަހަނާއަކަށް ހަދަންވީ އޯގާތެރިކަމާ، ޢަފޫކުރުމާ، އެހީތެރިވުމުގެ މައްޗަށް ބިނާވެފައިވާ މަކާރިމުލް އަޚްލާޤް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވެސް އަދިވެސް އެއްފަހަރު މި އުފާވެރި މުނާސަބަތުގެ ތަހުނިޔާއާއި ހެދުންތައް ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްފާޟިލް ފައިޞަލް ނަސީމް އަދި އެންމެހާ ބޭފުޅުންނަށާ ރާއްޖޭގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. އަޅުގަނޑަށް މި ފުރުޞަތު ލިބި، ކާމިޔާބުކަމާއެކު މި ހިސާބަށް އައުމުގެ ރަޙްމަތް މިންވަރު ކުރެއްވި ކަމުގެ މައްޗަށް މާތް ﷲ އަށް ޙަމްދު ކުރަން. އަލްޙަމްދުލިއްލާހް. ހަމައެއާއެކު މި ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ ހޯމް މިނިސްޓަރާ، ޢަރަބިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލް އަދި ޑެޕިއުޓީ ޕްރިންސިޕަލަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، އިސްލާމް ދީނުގެ މަތިވެރި ހިދާޔަތުގަ އަޅުގަނޑުމެންގެ ހިތްތައް ސާބިތު ކުރެއްވުން. ސައްތައިން ސައްތަ އިސްލާމީ ދިވެހި އުއްމަތް ތާ އަބަދަށް އެގޮތުގަ ލަހައްޓަވާ، ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ދިފާޢު ކުރާނެ ބަޔަކު ކަމުގަ ރާއްޖޭގެ ޒުވާނުން ލެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. އިސްލާމް ދީންގެ އެންމެ މުހިއްމު އެއް އަސާސަކީ ރިވެތި އަޚްލާޤް. އިސްލާމް ދީނުން މި ދުނިޔެއަށް ގެނެސްދިނީ އެންމެންގެ ހައްގުތައް ރައްކާތެރިކުރެވިފައިވާ ނިޒާމެއް. ކޮންމެ މީހަކަށް ވެސް އޭނާގެ ހައްގުތައް ފުރިހަމަ ގޮތުގަ ލިއްބައިދޭ ނިޒާމެއް. އިސްލާމް ދީނުން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދިނީ ކޮންމެ މީހަކީ ވެސް އިޙްތިރާމް ލިބިގެންވާ މީހެއްކަން. ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ދަރިވަރުންގެ މަދަހައެއް ހުށަހެޅުން. އުއްމަތްތައް އަމާން ކުރައްވާ، ދެ ދުނިޔޭގެ ނޫރު ލައްވާ. އުއްމަތްތައް އަމާން ކުރައްވާ، ދެ ދުނިޔޭގެ ނޫރު ލައްވާ. މާތް ނަބިއްޔެކޭ ފޮނުއްވީ، މުޙައްމަދު ރަސޫލުﷲ. މާތް ނަބިއްޔެކޭ ފޮނުއްވީ، ޔާ ރަސޫލުﷲ. ސަނާ ޝުކުރުން މިތާ ކިޔާހާ، އުފާ ޢީދޭ ވަނީ އުޖާލާ. ވިދާ ނޫރުން އުޑުން ފޮނުއްވާ، ކަރާމާތުން މިލެއްވި ރޭތައް ކިޔާށޭ މިޒާރް ތިޔޭ މާތް ރަސޫލް. އިލާހީ ނޫރު ތިޔޭ މާތް ރަސޫލް. އުއްމަތްތައް އަމާން ކުރައްވާ، ދެ ދުނިޔޭގެ ނޫރު ލައްވާ. އުއްމަތްތައް އަމާން ކުރައްވާ، ދެ ދުނިޔޭގެ ނޫރު ލައްވާ. މާތް ނަބިއްޔެކޭ ފޮނުއްވީ، މުޙައްމަދު ރަސޫލު. ވަޙީއާ ޢިލްމު ދެއްވަވާފަ، އަމާނާތެއް ހަވާލު ކުރައްވާ، އަމީނޭ އުއްމަތަށް ފޮނުއްވި. ކިޔާށި މި ސަނާ ތިއޭ މާތް ރަސޫލް، އިލާހީ ނޫރު ތިއޭ މާތް ރަސޫލް. މުތީޢު، މުޖީބު، މުޖީބު ޔާ ރަސޫލް. ޝަފީޢު، ޝަހީދު ޔާ ރަސޫލް. މަލިކު، މަލިކު، ނަބިއްޔާ ޝަރީފް. މަލިކު، މަލިކު ޔާ ޝަރީފް. އުއްމަތްތައް އަމާން ކުރައްވާ، ދެ ދުނިޔޭގެ ނޫރު ލައްވާ. އުއްމަތްތައް އަމާން ކުރައްވާ، ދެ ދުނިޔޭގެ ނޫރު ލައްވާ. މާތް ނަބިއްޔެކޭ ފޮނުއްވީ، މުޙައްމަދު ރަސޫލުﷲ. މާތް ނަބިއްޔެކޭ ފޮނުއްވީ، ޔާ ރަސޫލުﷲ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ފުރިހަމަ މަދަހައެއް. މަދަހަ ހުށަހަޅައިދިން ހުރިހާ ދަރިވަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އޮންނާނީ ދުވަހާ ގުޅޭގޮތުން ތައްޔާރުކޮށްފަވާ ވީޑިއޯ ރިޕޯޓެއް ދެއްކުން. ބައްލަވާލައްވާ. ދިވެހިރާއްޖޭގަ މީހުން ވަޒަންވެރިވެގެން އުޅޭތާ ގާތްގަނޑަކަށް 2500 އަހަރު ވަނީ ވެފަ. މީލާދީ 1980ގެ އަހަރުތަކުގެ ތެރޭގަ ރާއްޖެއަށް ވަޑައިގެންނެވި ޕްރޮފެސަރ ތޯ ހަޔަޑާލް ދެކެވަޑައިގެންނެވި ގޮތުގަ، އިންޑިއާޔާ ޕާކިސްތާން މިހާރު ހިމެނޭ ސަރަހައްދުގަ އިހަށް އޮތް އިންޑަސް ވާދީގެ ރަށްވެހިކަން، އިންޑަސް ވެލީ ސިވިލައިޒޭޝަން އުވިގެން ދިޔައިރު، ދިވެހިރާއްޖެއަށް އެހިސާބުން މީހުން އައިސްފާވާކަމަށް ތާރީޚީ ފަތްފުށްތަކުން އެނގޭ. ރާއްޖޭގަ އެންމެ ފުރަތަމަ ވަޒަންވެރިވި މީހުންނަކީ ޤުދްރަތީ ބާރުގަދަ ތަކެއްޗަށް އަޅުކަންކޮށް އުޅުނު ބައެއްކަން ތާރީޚް ޢިލްމުވެރިން ބަޔާންކުރައްވާ. އެއަށްފަހު ބީސީ 500 އަހަރު ކުރިން އާރިޔަނުންނާއެކު ހިންދުއިޒަމް ރާއްޖެ އައިސްފާވޭ. އޭގެ ފަހުން ރާއްޖެއަށް ބުދުދީން އައިސްފާވަނީ ޢީސާގެފާނު ދުނިޔެއަށް ފޮނުއްވުމުގެ 300 އަހަރު ފަހުން. ރާއްޖެއަށް ބުދުދީން އައިސްފާވަނީ ލަންކާ މަގުން ކަމަށް ތާރީޚް ޢިލްމުވެރިން ލަފާކުރައްވާ. އަދި ހަމަ އެހެންމެ ރާއްޖޭގަ އޮތީ ހިންދުއިޒަމާ ގުޅިފާވާ ސަންތިރިޒަމް ބުޑިޒަމެއް. ދިވެހި ދައުލަތުން ރަސްމީ ގޮތުގަ އިސްލާމްދީން ޤަބޫލުކޮށް، ދިވެހިރާއްޖޭގެ ރައްޔިތުން އެ ދީނަށް އެނބުރުމަށް އަމުރުކުރީ 2 ރަބީޢުލް އާޚިރު 548، މީލާދީން 26 ޖޫން 1153ގަ. ރާއްޖޭގެ ރައްޔިތުންނަށް މާތްވެގެންވާ އިސްލާމް ދީނުގެ ތެދުމަގު ދެއްކެވުމަށް ކީރިތި ﷲ މެދުވެރިކުރެއްވި ބޭކަލަކާ މެދު، ހިޖުރައިން 738 ވަނަ އަހަރު އައްސުލްޠާން އަޙްމަދު ޝިހާބުއްދީން ސިރީ ލޯކަ މަހާރަދުން ފުރަމާލޭ ހުކުރު މިސްކިތް އާކުރައްވާ، އެ މިސްކިތުގަ ބެހެއްޓެވި ފިލައެއްގަ ލިޔުއްވާފާވަނީ އަންނަނިވި ޢިބާރާތްތައް. އަރަހުށި މާތް ﷲގެ ރަސްކަންފުޅަށްޓަކާ މި ބަރަކާތްތެރި ހުކުރު މިސްކިތް ބިނާކުރުމަށް އަމުރުކުރެއްވި ސުލްޠާން ދަރުމަސް މުޙައްމަދު އިބްނު ޢަބްދުﷲޔާ އޭނާގެ އަޚު ސިރީ ޔަލްވާއޭ. މާތް ﷲ އެންމެންނަށް ރަޙްމަތްލައްވާށިއޭ. އެ މިސްކިތް ބިނާކުރުމަށް އަލްވަޒީރު ޝުނިވިރާޒާޔަށް ރަދުން އަމުރުކުރެއްވި ހިނދު މިސްކިތް ބިނާކޮށް ޢިމާރާތްކުރެއްވީ އޭނާއޭ. މާތް ﷲގެ ރަޙްމަތް އޭނާއަށް ހުއްޓޭ. އަދި އަބުލް ބަރަކާތު ޔޫސުފުލް ބަރްބަރީ މިކަލޭގެފާނު މާލެ ވަޑައިގެން އޭނާގެ އަތްޕުޅުގެ މައްޗަށް ހިޖުރައިން 548 ވަނަ އަހަރު ރަބީޢުލް އާޚިރު މަހު ރަސްގެފާނު އިސްލާމްވެވަޑައިގަތޭ. މި މިސްކިތް ބާވެގެން ގަދަ ކީރިތިވަންތަ މާތް ﷲގެ ރަސްކަންފުޅަށްޓަކާ މި ހުކުރު މިސްކިތް ޢިމާރާތްކުރުމަށް އަމުރުކުރެއްވީ މައުލާނާ އައްސުލްޠާން ޝިހާބުއްދީން އަޙްމަދު އިބްނު ޢަލީލް ފަތުޙު ޖަލާލުއްދީން ޢުމަރު ޞަލާޙުއްދީން މި ރަދުންނޭ. އޭނާ އެ މިސްކިތް ބިނާކުރުމަށް އަމުރުކުރެއްވީ އަލްވަޒީރު ޢަލީ ބުން އަބުލް ފަތުޙު ޞަލާޙީއަށޭ. ދެން އޭނާ އެ މިސްކިތް ބިނާކުރައްވާ ޢިމާރާތްކުރެއްވުމަށް ފަހު، އެ މިސްކިތުގަ ޤާއިމްވެ ހުންނަވާ މާތްކަލާނގެ ކިބަޔަށް ޙަމްދާ ޝުކުރު ކުރެއްވިއޭ. މި މިސްކިތް ޢިމާރާތްކުރައްވާ ނިމުނީ ހިޖުރައިން 738 ވަނަ އަހަރުގެ ޒުލްޙިއްޖާ މަހުއޭ. މާތް ﷲ ނަބީ ކަލޭގެފާނަށް ސަލާމް ލައްވާށި. ރާއްޖެ އިސްލާމްވީ ދުވަސް އެންމެ ފުރަތަމަ ފާހަގަކުރެވުނީ އައްސުލްޠާން މުޙައްމަދު ފަރީދުލް އައްވަލްގެ ރަސްކަމުގެ ވަރަށް ކުރީކޮޅުގަ. ވަޒީރުލް އަޢުޡަމަކީ ސުމުއްވުލް އަމީރު އިބްރާހީމް ފާމްލަދޭރި ކިލެގެފާނު. ވަޒީރުންގެ މަޖިލީހުން ކުޅަ ފާސްކުޅައުމެއްގެ މަތީން ރާއްޖެ އިސްލާމްވީ ދުވަސް އެންމެ ފުރަތަމަ ފާހަގަކުރީ 1374 ވަނަ އަހަރުގެ ރަބީޢުލް އާޚިރު މަހުގެ ދެވަނަ ދުވަހު. އެއީ މީލާދީން 1954 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 28 ވަނަ ދުވަސް. ރާއްޖެ އިސްލާމްވީ ދުވަސް ފާހަގަކުރުން މެދުކަނޑާލުމަށްފަހު ދުވަސްތަކެއް ވޭތުވެގެން ދިއުމަށްފަހު، އޭގެ 33 އަހަރު ފަހުން ދެން މި ދުވަސް ފާހަގަކުރަން ފެށީ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ވެރިކަމުގެ ފަސްވަނަ ދައުރުގަ. އަލުން މި ދުވަސް ފާހަގަކުރެއްވުމަށް ނިންމެވީ، ރާއްޖެ އިސްލާމްވީ ދުވަހަކީ ޤައުމީ ގޮތުން ފާހަގަކުރައްވާ ދުވަހެއްކަމުގަ ހަމަޖެއްސެވުމަށް 29 މުޙައްރަމް 1421، މީލާދީން 4 މޭ 2020 ބުރާސްފަތި ދުވަހު އޮތް ވަޒީރުންގެ މަޖިލީހުގެ ޖަލްސާއިން. އިބްނު ބަތޫތާ އޭނާގެ ދަތުރުނާމާގަ ލިޔުއްވާފައިވޭ. އެތާނގެ މީހުންގެ ތެރެއިން އަލް ފަޤީހު ޢީސަލް ޔަމަނިއްޔާ، އަލް ފަޤީހު މުޢައްލިމް ޢަލީއާ، އަލް ޤާޟީ ޢަބްދުﷲ ފަދަ އިތުބާރު ކުރެވޭ މީހުންނާ އެނޫން މީހުން އަހަންނަށް އެވާހަކަ ކިޔައިދިން ގޮތުގަ، ކުރީ ޒަމާނުގަ މި ރަށްތަކުގަ ވަޒަންވެރިވެ އުޅުނީ ކާފިރުންނޭ. މި ޤަބޫލުކުރުންމަތީ ވަނިކޮށް، ރާއްޖެއަށް ޒިޔާރަތްކުރެއްވި އަބުލް ބަރަކާތުލް ބަރްބަރީއޭ ކިޔުނު މަޣްރިބް ކަރައިގެ ބޭކަލަކު ދުރުވެއްޖެ. ރަސްގެފާނަށް އެކަލޭގެފާނުގެ ޚަބަރުތައް ދެންނެވުމުން ވަރަށް ޢަޖާއިބުވެވަޑައިގަތޭ. އެއަށްފަހު ރަސްގެފާނަށް އިސްލާމް ދީން ހުށައެޅުއްވުމުން ރަސްގެފާނު އިސްލާމްވެވަޑައިގެންފިއޭ. އެއަށްފަހު ރަސްގެފާނުގެ އަމުރަށް ދިވެހީން އެކަށް އިސްލާމް ދީނުގެ ހިދާޔަތުގެ ތެރެއަށް ވަދެވަޑައިގެންފިއޭ. ރާއްޖޭގެ މީސްތަކުން އިސްލާމް ވީއްސުރެ ދިވެހީންނަކީ ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތާ އިޢުތިޤާދު ހަރުދަނާ ބައެއް. މީގެ ކިތަންމެ ހެއްކެއް ދިވެހި ތާރީޚުން އަޅުގަނޑުމެންނަށް ފެންނާން އެބަހުރި. އެގޮތުން ރާއްޖޭގަ ކުރީން އޮތް ބައެއް ދީނުގެ ކަލާނގެތަކަށް ކިޔަމުން އައި ނަންތައް ރާއްޖެ އިސްލާމްވުމާއެކު އަޅުގަނޑުމެންގެ ކާބަފައިން ބަދަލުކޮށްލާފާވަނީ ބިރުވެރި ފުރޭތަ ފަދަ އެއްޗެހިތަކަށް. މިސާލަކަށް، ޗާމުންޑީ ކިޔުނު އަންހެން ކަލާނގެއަށް ކިޔާ އުޅުނު ނަން ބަދަލުވީ ހާމުންޑިއަށް. އޭގެ ތަންކޮޅެއް ފަހުން ޕޯޗުގީޒުން ރާއްޖޭގަ ތިބިއިރު، އެމީހުން ކިޔަމުން އައި ސެންޓާ މަރިޔާ ބަދަލުވީ ސަންތި މަރިޔަމަށް. ޕޯޗުގީޒުންގެ 15 އަހަރުގެ ދިގު އަޅުވެތިކަމުގަ އެމީހުންގެ އަތްދަށުގަ އަޅުގަނޑުމެންނަށް ވޭތުކުރަން ޖެހުނު ދުވަސްތަކުގަ ލިބެމުންދިޔަ އަނިޔާތަކާ ކެކުޅުން ކޮޅުން ނުލާ ހިސާބަށް ދިޔައިރުވެސް، އަޅުގަނޑުމެން ދިވެހިން ތިބީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ޢަޤީދާގަ ސާބިތުވެގެން. ޤައުމީ އަބްޠާލުން ދީނާ ޤައުމަށްޓަކާ ކުރެއްވި މަތިވެރި ޖިހާދުތަކަކީ މިކަން ހާމަކޮށްދޭ އަލިގަދަ ދަލީލެއް. އެހެނީ ބޮޑުތަކުރުފާނުގެ ޤައުމީ ޖިހާދާ ދޮންބަންޑާރައިން ހޮޅީންނާ ކުރެއްވި ހަނގުރާމަޔަކީ މިކަމުގެ ހެއްކެއް. ހަމަ އެހެންމެ 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު 3 ވަނަ ދުވަހު ތަމަޅަ ޓެރަރިސްޓުން ރާއްޖެއާ ތޮޅެން އައި އައުން އެބައިމީހުންނަށް އެދުވަހު ނާކާމިޔާބުވީ މުޅި ދިވެހި އުއްމަތުގެ އެންމެ ވަރުގަދަ ހަތިޔާރަކީ ދުޢާކުރުން ކަމުގައިވީތީ. ޕޯޗުގީޒުންގެ އަޅުވެތިކަމުން ރާއްޖެ މިނިވަންވީއިރު، ރާއްޖޭގަ އިސްލާމް ދީނުގެ ޙާލަތު އޮތީ ވަރަށް ދަށު ދަރަޖައަކަށް ގޮސްފަ. އިސްލާމީ ދަންމަރު ހަނިވަމުން ދަނިކޮށް، އެއަށް އިތުރު އަލިކަމެއް ގެނެސްދެއްވި ބޭފުޅަކީ ބޮޑުތަކުރުފާނު. އެތަކުރުފާނު ޢުމްރާނީ ގޮތުން މާލެއާ ރާއްޖޭގަ މިސްކިތްތައް ބިނާކުރެއްވި. ތަޢުލީމްގެ އަލިކަން ފަނޑުވަނިކޮށް، އެދުވަސްވަރު ރާއްޖެ ދުރުވި އައްޝޭޚް މުޙައްމަދު ޖަމާލުއްދީން ވާދޫ ދަންނަކަލޭގެފާނުގެ އަރިހުން ޒުވާން ޠޯލިބުންކޮޅަކަށް ޢިލްމު އުނގެނެވޭނީ މަގު ތަނަވަސްކޮށްދެއްވި. އެކަލޭގެފާނުގެ މަސައްކަތްޕުޅުން ވަރަށް އަވަހަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް ދީނީ ޢިލްމު ފެތުރިގެން ދިޔަ. ބުނެވޭ ގޮތުގަ އަދިއަދަށް ދާންދެން ރާއްޖޭގަ މިއޮތް ދީނީ ޢިލްމުގެ ފެށުން ގުޅެނީ ވާދޫ ދަންނަކަލޭގެފާނާ. އޭރުއްސުރެ އަޅުގަނޑުމެން ދިވެހީން އުޅެމުން މިއަންނަނީ ޝާފިޢީ މަޒްހަބަށް. މިއަދާ ހަމަޔަށް އައިއިރު، ދިވެހިރާއްޖެއަށް ލިބިފާވާ ކޮންމެ ކާމިޔާބީއެއް ގުޅިފާވަނީ އިސްލާމީ ހިދާޔަތުގެ އަލިކަމާ. ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ޢުމްރާނީ ތަރައްޤީގެ ނާރެހަކީވެސް އިސްލާމް ދީން. ދިވެހީން މިގޮތުގަ އިސްލާމް ދީންމަތީ ދެމިތިބުމަށް އެދި މާތް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އާދެ، ތިޔަ ފެނިވަޑައިގެންނެވި ރިޕޯޓުން ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ގޮއްސި. މި ޖަލްސާގަ ދެން އޮންނާނީ ޝަރަފްވެރި މެހްމާން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމްގެ ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މިނިސްޓަރ އޮފް ހޯމް އެފެއާޒް އައްޝައިޚް އިމްރާން ޢަބްދުﷲ، ދައުލަތުގެ ވަޒީރުން، ވަޑައިން ތިއްބެވި ދައުލަތުގެ އިސްވެރިން، އަޅުގަނޑުގެ ލޮބުވެތި ދަރިވަރުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މީގެ 895 އަހަރު ކުރިން އަޅުގަނޑުމެންގެ ކާބަފައިން ވަނީ އިސްލާމް ދީނުގެ މަތިވެރި ޢަޤީދާ ބަލައިގެންފަ. އެހެންކަމުން މި މަތިވެރި، މި އުފާވެރި ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ އަޅުގަނޑު ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް، ބަޔަކަށް ލިބޭނެ އެންމެ ބޮޑު ނަސީބަކީ، މުޅި އިންސާނީ ދަރިފަސްކޮޅަށް ލިބިގެންދިޔަ އެންމެ ބޮޑު ނަސީބަކަށް މި ވަނީ އިސްލާމް ދީނުގެ ހިދާޔަތު އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަކަން. އާދެ، މިކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކެޔޮފުޅަށް ޙަމްދުކޮށް ޝުކުރު އަދާކުރަން. އާދެ، އަޅުގަނޑުމެން މިހާ މިފަދަ ދުވަހެއް ފާހަގަކުރަމުން ދާއިރު، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ގިނަ ކަންތައްތަކެއް އެބަހުރި. އާދެ، ވަކިން ޚާއްޞަކޮށް، އިސްލާމް ދީނުން އަޅުގަނޑުމެންނަށް ލިއްބައިދޭ ފިލާވަޅުތައް މިކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާ، އަޅުގަނޑުމެންގެ ދުނިޔެއާ އާޚިރަތް ބާއްޖަވެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. އާދެ، މުޅި އިސްލާމް ދީނުން އަޅުގަނޑުމެންނަށް ދައްކުވައިދެނީ ސީދާވެގެންވާ ތެދު މަގު. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ދިމާވާ އެކި އެކި ކަންތައްތަކުގެ ޙައްލު. އެހެންވީމަ މިއަދު އަޅުގަނޑު ޚާއްޞަކޮށް ލޮބުވެތި ދަރިވަރުންނާ އަދި ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންތައްތައް ހޯދާ ބަލާ ބަޔަކަށް ވާން. އަޅުގަނޑުމެންނަށް ޤުރުއާނުގެ އެންމެ ފުރަތަމަ މި ފެށުމުގަ އަޑުއިވިގެން ދިޔަ މޫރިތި އާޔަތްތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދިޔައީ، އިސްލާމް ދީން އެންމެ ބޮޑަށް ބާރުއަޅުއްވާ ކަމެއްގެ ގޮތުގަ، އާދެ، އާލު ޢިމްރާން ސޫރަތުގެ 103 ވަނަ އާޔަތުގަ މާތްރަސްކަލާނގެ އަންގަވާފަ ވަނީ އަޅުގަނޑުމެން އަޚުންތަކެއްގެ ގޮތުގަ ވުމަށް. އެހެންވީމަ މިއަދު މިއީ މުޖްތަމަޢެއްގެ ތެރޭގަ އޮންނަން ޖެހޭނެ އެންމެ މުހިއްމު ކަން ގަބޫލުކޮށް، އަޅުގަނޑުމެން އެބަ ޖެހޭ އެއްބައިވަންތަ ބައެއްގެ ގޮތުގަ ވުމަށް. އާދެ، އަޅުގަނޑު އެހެން މި ދެންނެވީ، މިއަދު ބަދަލުވަމުންދާ، ކުރިއަރަމުންދާ ދުނިޔޭގަ ތަފާތު އޮއިވަރުތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް މިއަދު އެމެރިކާގަ ހިނގާ ކަންތައްތައް، އޮސްޓްރޭލިއާގަ ހިނގާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކިތަންމެ ދުރުގަ އެ ގައުމުތައް ހުރި ނަމަވެސް، ހަމަ މިނިޓެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނާ ހަމައަށް އާދޭ. އާދެ، ރަނގަޅު ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދާއިރު، އޭގެ ތެރެއިން އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭ ކަންތައްތަކެއް ވެސް އަޅުގަނޑުމެންނާ ހަމައަށް އާދޭ. މިފަދަ ކަންތައްތަކަށް އަޅުގަނޑުމެން މިއަދު ފާރަވެރިވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ދަރީންނަށާ ގައުމަށް ކޮށްފާނެ ނުރަނގަޅު އަސަރުތަކާމެދު ވިސްނާ، އެކަންތައްތަކުން އަޅުގަނޑުމެން އަބަދުވެސް އެއްކިބާވެގެން ތިބޭ ބަޔަކަށް ވާން އެބަ ޖެހޭ. އާދެ، މިކަންތައްތަކަށް އިތުރު ސަމާލުކަމެއް އަޅުގަނޑުމެން ދޭން އެބަ ޖެހޭ. އާދެ، ވަކިން ޚާއްޞަކޮށް، އަޅުގަނޑުމެން ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއްގެ ގޮތުގަ ތިބެ، އަޅުގަނޑުމެންގެ ދަރީންގެ ކިބާގަ ޚާއްޞަކޮށް ހަރުދަނާ ސިފަތައް، އާދެ، އިސްލާމް ދީނުގެ ރިވެތި އުސޫލުތަކާ އެއްގޮތްވާ ގޮތަށް އަށަގެންނެވުމަށްޓަކާ މަސައްކަތްތައް ކުރަން އެބަ ޖެހޭ. އާދެ، އިސްލާމް ދީނުން އަޅުގަނޑުމެންނަށް ދައްކުވައިދޭ އެންމެ މުހިއްމު ކަމަކީ ރިވެތި އަޚްލާޤް. މުޅި އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަނީ ރިވެތި އަޚްލާޤް، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރަން ޖެހޭ ކަމާ، އެކަކު އަނެކަކަށް ކަންކަމުގަ މާފް ކުރަން ޖެހޭ ކަމާ، އަޅާލުމާ، ހިތްހެޔޮކަން އެހެން މީހުންނާ ދޭތެރޭ ބަހައްޓަން ޖެހޭކަން. އާދެ، އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މީހަކަށް ކޮށްދޭ ހެޔޮކަމަކުން، ބުނާ ހެޔޮ ބަހަކުން، އަޅުގަނޑުމެންނަށް ދެވޭ ހިނިތުންވުމަކުން، އަޅުގަނޑުމެން އަތުން ދާ ހަމަ އެއްވެސް އެއްޗެއް ނެތް. ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ، އަޅުގަނޑުމެންނަށް އަމިއްލަ ނަފްސަށް ލިބޭ ވަރަށް ބޮޑު އުފަލަކަށް، ވަރަށް ބޮޑު އުފާވެރިކަމަކަށް މި ވަނީވެސް އެހެން މީހަކަށް މި ދެންނެވި ގޮތަށް ގޯހެއް ހެދޭ ފަހަރަކު އެކަންތައް ރަނގަޅުކޮށްދިނުމާ، ދަތި އުނދަގުލެއް ދިމާވާ މީހަކަށް އެހީތެރިވެދިނުމާ، އޯގާތެރިކަން އިސްކުރުމަށް. އާދެ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ދާން ބޭނުންވާ މަގުން އެންމެ ފަސޭހަކޮށް ކަންތައްތައް ކާމިޔާބު ކުރެވެން އޮތީވެސް މިގޮތަށް އަޅުގަނޑުމެންގެ އަމަލުތައް ބަހައްޓައިގެން. އާދެ، މިއަދު އަޅުގަނޑު ހަމަ ޚާއްޞަކޮށް މިތަނަށް ވަރަށް ގިނަ ބެލެނިވެރިން ވެސް ވަޑައިން ތިއްބެވި، އެބަ ތިއްބެވި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަދު އަޅުގަނޑުމެންނަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ދަރިންނާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ އުޅޭއިރު އަޅުގަނޑުމެން މީގަ އަހަރުތަކެއް ކުރީގަ ކަންތައްތައް ކުރި ގޮތާ ޚިލާފަށް ކަންތައްތައް ކުރަން އެބަ ޖެހޭ. މި ދެންނެވި ގޮތަށް ގާތުން ކަންތައްތައް ބަލާ، އަޅުގަނޑުމެންގެ ދަރިންނަށްގެ ކަންތައްތައް އިތުރަށް ރަނގަޅުކުރުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އާދެ، ރަނގަޅު ދަރިންތަކެއް ގައުމެއްގަ މި އުފެދެނީ ވަރަށް ގިނަ ބައެއްގެ މިންނެ މަސައްކަތުން. އެއަކީ ހަމައެކަނި މުދައްރިސުން ނުވަތަ ޢިލްމުވެރިން ނޫނީ އަދި މައިންބަފައިން ހަމައެކަނި ކުރާ މަސައްކަތުން ވެސް ކާމިޔާބުވާ ކަމެއް ނޫން. އާދެ، ގައުމެއްގެ ރަނގަޅު ޖީލެއް އުފެއްދުމަށްޓަކާ މުޅި މުޖްތަމަޢުގެ ބައިވެރިވުން އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ގައުމުގަ ހަމަޖެހުން އޮތްހާ ހިނދަކު، އަޅުގަނޑުމެންނަށް ލިބޭ ކޮންމެ ކުރިއެރުމެއް އާދެ، އޭގެ ހިއްސާ ކުރާނީ ދިވެހި ހުރިހާ ރައްޔިތުން. އެހެންވީމަ، ގައުމުގެ ކުރިއެރުމަށް، ގައުމުގެ ހަމަޖެހުމަށް އަޅުގަނޑުމެން އެކުގަ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން، އަޅުގަނޑުމެން އާންމުކޮށް ދިރިއުޅެމުން ދާއިރު، އަޅުގަނޑުމެންނާ ކުރިމަތިވާ ކަންތައްތަކަކީ، ބައެއް ކަންތައްތަކަކީ އަޅުގަނޑުމެންގެ ކޮންޓްރޯލް އެކަމުގަ ނޯންނަ ކަންތައްތައް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ އަމަލުތައް ހުންނަ ގޮތުން، އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކެއްގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންނަށް ގިނަ ކަންތައްތަކެއް ދިމާވޭ. އާދެ، މިއީ އަޅުގަނޑުމެން ޚާއްޞަކޮށް ސުލްހަވެރިކަމަށް ލޯބިކުރާ މުޖްތަމަޢެއްގަ އަޅުގަނޑު ގަބޫލުކުރަނީ ވިސްނާ، އަޅުގަނޑުމެންގެ ސަބަބުން ދިމާވެދާނެ އެއްވެސް ނުރައްކަލެއް އޮތްކަމަށް ވަންޏާ އެކަމަކަށް ސަމާލުވެ، އަޅުގަނޑުމެން އެކަހަލަ ކަންތައްތަކާ ދުރުހެލިވާން ޖެހޭ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ އެހާ ދިގުކުރާކަށް އަޅުގަނޑު ނެތިން. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބަޔަކީ ވެސް ވަރަށް ބޮޑަށް ވަރަށް ހޭލުންތެރި. ދިވެހިރާއްޖެއާ ކުރީގަސް މި ދެންނެވި ގޮތަށް ރާއްޖޭން ބޭރުގަ ހިނގާ ކަންތައްތައް ވަރަށް ގާތުން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެހެންވީމަ، މިކަންތައްތަކަށް ފުންކޮށް ވިސްނާ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް މިއަދު ލިބެމުންދާ ގެއްލުންތަކާ އަދި އަޅުގަނޑުމެންގެ ވަށައިގެންވާ މާހައުލަށް ލިބެމުންދާ ގެއްލުންތަކާ ވިސްނާ، މިކަމުން އަޅުގަނޑުމެންގެ ދަރިން، އަޅުގަނޑުމެންގެ ރައްޔިތުން ސަލާމަތްކޮށް، އަދި މުޅި ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ، ކުރީގަ އޮތް ގޮތަކަށް ނޫން ކަންތައްތައް މިއޮތީ. އަޅުގަނޑުމެންނަށް މިވަނީ، އަޅުގަނޑުމެންގެ ހަޔާތުގަ ނުފެންނަ ވަރުގެ، ނުދެކޭ ވަރު ބޮޑު އިމްތިހާނެއް އާދެ ކުރިމަތިވެ، ދަތި އުނދަގޫ ދުވަސްތަކެއް ވޭތުކޮށްފަ. އާދެ، އޭގެ ސަބަބުން އަސަރު ނުކުރާ އެންމެ އާއިލާއެއްވެސް، އެންމެ މީހެއްވެސް، އެންމެ ދަރިވަރެއްވެސް ނެތް. އެހެންވީމަ، މި ހުރިހާ ކަމެއްގެ އަލީގަ އަޅުގަނޑުމެންނަށް ދިމާވާ މިކަހަލަ ކޮންމެ ކަމަކުން ވެސް އަޅުގަނޑުމެން ފިލާވަޅުތަކެއް ހާސިލް ކުރަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަށްޓަކާ، ކުރިއެރުމަށްޓަކާ ވަރުގަދަ ޖީލެއް އަޅުގަނޑުމެން އުފައްދަން އެބަ ޖެހޭ. ދިމާވާ ކޮންމެ ކަމަކުން، ޖެހޭ ކޮންމެ ޝޮކަކުން އަޅުގަނޑުމެންނަށް އެ ލިބޭ ގެއްލުން ކުޑަކުރުމަށްޓަކާ އެކަމަށް އަޅުގަނޑުމެން ޚާއްޞަކޮށް މިއަދުގެ ދަރިވަރުން ތައްޔާރުވާން އެބަ ޖެހޭ. ގައުމު ބިނާކުރުމުގެ އެންމެ އިސް ރޯލެއް، އެ މަސްއޫލިއްޔަތު މާދަމާ އޮތީ ދަރިވަރުންގެ އަތްމަތީގަ. އެހެން މިއަދު ދަރިވަރުން މި ކަމަށް ޚާއްޞަކޮށް ވިސްނާ، ކޮންމެ ކުއްޖަކީ ވެސް ގައުމަށް ވަފާތެރި، ގައުމަށް ޚިދުމަތްތެރި، އުފެއްދުންތެރި، މައިންބަފައިންދެކެ ލޯބިވާ، ގައުމާއިގެން ކުރިއަށްދެވޭނެ ފަދަ ކުދިބަޔަކަށްވާން މަސައްކަތްތައް ކުރަން އެބަ ޖެހޭ. މުދައްރިސުންނާ މައިންބަފައިންގެ ބަސް އަހާ، މަސައްކަތަށް ދަސްކޮށް، ދިރިއުޅުމަކަށް އަހުލުވެރި ބަޔަކަށް ވާން ގަދައަޅާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ އަޅުގަނޑުމެންނަށް ހެޔޮގޮތުގަ ހެޔޮ ކަންތައްތައް ކުރުމަށް، ޞާލިޙު ޢަމަލު ކުރުމަށް ބާރުއަޅާ ދީން. އާދެ، ފުރުޤާން ސޫރަތުގެ 70 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ. އާދެ، އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް ގިނަގިނައިން ކޮށް، ތައުބާވެ، ޞާލިޙު ކަންތައްތައް ކުރާ މީހުންގެ ނުބައި ޢަމަލުތައް ވެސް ހެޔޮ ޢަމަލުތަކަށް ބަދަލުވެދޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ކޮންމެ ދުވަހަކުވެސް ކަންކަމާ މެދު ވިސްނަން، ފުންކޮށް ވިސްނާ ކަންކަން ކުރާ ބަޔަކަށް ވާން އެބަ ޖެހޭ. އަޅާ ކޮންމެ ފިޔަވަޅެއް އެޅުމުގެ ކުރިން އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ އެންމެ ރަނގަޅު ކަމެއްތޯ ބަލަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، އަޅުގަނޑަށް މިއަދު މިހާ މަތިވެރި މާތް އެ ދުވަހެއް ފާހަގަކުރުން އެންމެ މުހިއްމު، އެންމެ އައުލާކަން ބޮޑު ދުވަހުގެ ތިބޭފުޅުން ކުރިމަތީގަ ހުރެގެން ކުރު ނަމަވެސް އެއްޗެއް ދަންނަވާލުމުގެ ފުރުޞަތު ލިބުނީތީވެ، އަޅުގަނޑު އެކަމަށްޓަކާ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ހޯމް މިނިސްޓަރ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ، ޤިޔާމަތާ ޖެހެންދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ލޮބުވެތި މި ފަސްގަނޑު އިސްލާމް ދީނުގެ އަލިގަދަ ނޫރުން އުޖާލާވެގެންދާ ތަނެއްގެ ގޮތުގަ ލެއްވުން. އަދި ދިވެހި ރައްޔިތުން އިސްލާމް ދީނުގެ ހިދާޔަތް ތާ އަބަދު މިންވަރު ކުރެއްވުން. ދިވެހި ގައުމާ ދިވެހި ރައްޔިތުންނަށް ފާގަތި ދުވަސްތަކެއް މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ފައިސަލް ނަސީމް. އާދެ، ދެން އޮންނާނީ ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ ހާއްސަ ދުޢާއެއް ކުރެއްވުން. އިސްވެ ދުޢާ ކޮށްދެއްވާނީ އައްޝޭޚް ނަޞްރުﷲ ޢަލީ. ދުޢާ ކުރައްވަމުން ގެންދަވާއިރު ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގެން މި ދުޢާގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އައްޝޭޚް ނަޞްރުﷲ ޢަލީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ދުޢާގަ ބައިވެރިވަޑައިގަންނަވުމުގެ ގޮތުން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އާމީން ވިދާޅުވެ ދެއްވުމަށް ހަނދުމަކޮށް نحمدك يا ربنا كما ينبغي لجلالك وعظيم سلطانك، ونشكرك اللهم على نعمائك وآلائك، ونصلي ونسلم على نبينا محمد وعلى آله وأصحابه أجمعين. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، واحم حوزة الدين، وانصر عبادك الموحدين. اللهم أصلح لنا ديننا الذي هو عصمة أمرنا، وأصلح لنا دنيانا التي فيها معاشنا، وأصلح لنا آخرتنا التي إليها معادنا، واجعل الحياة زيادة لنا في كل خير، واجعل الموت راحة لنا من كل شر. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭވެ. އަދި ޝިރުކާ މުޝްރިކުން ނިކަމެތި ކުރައްވާނދޭވެ. އަދި މިދީނުގެ ކިއްލާ ޙިމާޔަތް ކުރައްވާނދޭވެ. އަދި އިބަ ﷲ އެއްކައުވަންތަ ކުރާ އަޅުތަކުންނަށް ނަޞްރު ދެއްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ އެންމެހާ ކަންކަމުގެ ޢިޞްމަތުކަމުގާވާ އަޅަމެންގެ ދީނީ ކަންކަން އިޞްލާޙު ކޮށްދެއްވާނދޭވެ. އަދި އަޅަމެންގެ ދިރިއުޅުމުގެ ކަންކަން އެކަމެއްގާވާ އަޅަމެންގެ ދުނިޔެ އިޞްލާޙު ކޮށްދެއްވާނދޭވެ. އަދި އަޅަމެން އެތަނަކަށް އެނބުރި ދާން އޮތް ތަންކަމުގާވާ އަޅަމެންގެ އާޚިރަތުގެ ކަންކަން އިޞްލާޙު ކޮށްދެއްވާނދޭވެ. އަދި ދިރިހުރުމަކީ ހުރިހާ ހެޔޮކަމެއް އިތުރުކުރުމަށް ލިބޭ ފުރުޞަތެއްކަމުގާ ލައްވާނދޭވެ. އަދި މަރަކީ ހުރިހާ ނުބައިކަމަކުން ސަލާމަތްކޮށްދޭ ނިމުމެއްކަމުގާ ލައްވާނދޭވެ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން ދިންނަވާނދޭވެ. اللهم حبب إلينا الإيمان وزينه في قلوبنا وكره إلينا الكفر والفسوق والعصيان واجعلنا من الراشدين. اللهم اجعلنا من المهتدين. اللهم اهدنا واهد بنا واجعلنا من المهتدين. اللهم اغفر لنا ذنوبنا وإسرافنا في أمرنا وثبت أقدامنا وانصرنا على القوم الكافرين. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين. آمين. ޝުކުރިއްޔާ. ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ މި ޖަލްސާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމް ކިޔަމުންދާއިރު، ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެވަޑައިގެން ގައުމީ ސަލާމް ވިދާޅުވެ ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވްދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާ އިހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި މި ޖަލްސާއަކީ މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް ގުޅިގެން ބޭއްވި ޖަލްސާއެއް. މި ޖަލްސާ އިންތިޒާމް ކުރުމުގެ މަސައްކަތުގަ ދެ މިނިސްޓްރީގެ ފަރާތުން ހަރަކާތްތެރިވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ޖަލްސާ މި ނިމުނީ. ޖަލްސާ. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. އައްސަލާމު ޢަލައިކުމް. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓާގެ އަލީ އަޙްމަދު އިނގޭތޯ މި ގުޅާލީ. ހައްވަ ދެއްތޯ، ހައްވަ ދޫކުރެވިފަ ޑެބިޓް ކާޑް އެހެން ބޭފުޅަކަށް ޑުޕްލިކޭޓް ކުރެވިގެން ކާޑުގެ ނަންބަރާ، ކާޑުގެ ފަހަތުގަ އިންނަ ތިން އަކުރުގެ ނަންބަރާ، މުއްދަތު ހަމަވާ ތާރީޚު އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ބޭނުންވެގެން މި ގުޅާލީ އިނގޭތޯ. ސަމާލުވޭ! ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބެންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ.